సహోదరి సహోదరులందరికీ వందనాలు చెల్లిస్తున్నాను. బైబిల్ గ్రంథమందు ఎపిసీలకు రాసినటువంటి పత్రిక 5వ అధ్యాయము 15వ వచనం చదువుకుందాం. దినములు చెడ్డవి గనుక మీరు సమయమును పోనీయక సద్వినియోగము చేసుకొనుచు అజ్ఞానుల వలె కాక జ్ఞానుల వలె నడుచుకున్నట్లు జాగ్రత్తగా చూచుకొనుడి. 21వ వచనం, క్రీస్తు నందలి భయముతో ఒకరినొకడు లోబడి ఉండుడి అని వ్రాయబడి ఉంది. ఇన్ ఇంగ్లీష్, లుక్ కేర్ఫుల్లీ దెన్ హౌ యూ వాక్, నాట్ యాజ్ అన్వైజ్ బట్ యాజ్ విజ్, మేకింగ్ ద బెస్ట్ యూజ్ ఆఫ్ ద టైమ్ బికాస్ ద డేస్ ఆర్ ఈవిల్ అని వ్రాయబడి ఉంది. ప్రియమైనటువంటి సహోదరులారా, దినములు చెడ్డవి గనక మనం సమయాన్ని పోనివ్వకుండా సద్వినియోగంగా మన జీవిత దినాలన్నీ పరిశుద్ధంగా పవిత్రంగా మనం బ్రతుకుదాంగాక. దేవుడు మిమ్మల్ని అందరినీ సంపూర్ణంగా ఆశీర్వదించునుగాక. ఆమేన్.